హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ స్వప్న. వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్మార్ట్ తెలుగు హౌస్ వైఫ్. ఈ రోజు నేను ఒక ఇంట్రెస్టింగ్ అండ్ యూస్ఫుల్ టాపిక్ తో మీ ముందుకు వచ్చేసానండి. ప్రతి ఒక్కరూ ఈ రోజులో మనము బట్టలు ఉతుక్కోవడానికి కొంచెం టైం లేకనో లేదంటే ఏ కారణమైనా కానీ వాషింగ్ మెషిన్స్ అనేవి రీజనబుల్ రేట్లో అవైలబుల్ గా ఉండడం వల్ల ఎవరి యొక్క స్తోమతను బట్టి వాళ్ళు వాషింగ్ మెషిన్ తీసుకుంటున్నారు. కానీ వాష్ చేసేటప్పుడు కొంతమంది తెలుసుకొని మాన్యువల్ చదువుకొని అర్థం చేసుకొని లేదంటే రీసెర్చ్ చేసి తెలుసుకొని వాష్ చేసుకోగలుగుతున్నారు, కానీ కొంతమందికి తెలియదు. అలాంటి వాళ్ళ కోసం ఇవాళ నేను కొన్ని టిప్స్ అనేవి మీతోటి షేర్ చేస్తాను. ఈ టిప్స్ కనుక మీరు వాషింగ్ మెషిన్ లో బట్టలు వేయడానికి వాష్ చేయడానికి ముందుగా తెలుసుకొని మీరు కనుక వాష్ చేసుకుంటే మీ బట్టలు చక్కగా క్లీన్ గా పాడవకుండా ఉంటాయి. అంతేకాకుండా ఇది ఒక చిన్న టాపిక్ కాదండి, వ్యాస్ట్ టాపిక్. లైక్ వాషింగ్ మెషిన్స్ అనేవి 3 డిఫరెంట్ టైప్స్ లో ఉంటాయి. మనకి 2 డిఫరెంట్ టైప్స్ అని చెప్పొచ్చు. ఒకటి సెమీ ఆటోమేటిక్ ఉంటుంది, ఇంకొకటి ఫుల్లీ ఆటోమేటిక్ ఉంటుంది. ఫుల్లీ ఆటోమేటిక్ లో మనకి టాప్ లోడ్, ఫ్రంట్ లోడ్ 2 ఆప్షన్స్ ఉంటాయి. సో మూడింట్లో 3 రకాల ఆప్షన్స్, 3 రకాల విధాలుగా వాష్ చేసే పద్ధతి ఉంటుంది. అదంతా మనం ఇవాళ వీడియోలో ఎక్స్ప్లెయిన్ చేసుకోలేము. నేను ఇంకొక వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఈ రోజు వీడియోలో మనం ఏ వాషింగ్ మెషిన్ అయినా సరే బట్టలు అనేవి ఎలా మనము వేసుకోవాలి, ఎలా వాష్ చేసుకుంటే అది పాడవకుండా చక్కగా క్లీన్ అవుతాయి అనే విషయాన్ని మాత్రం చూద్దాము. నెక్స్ట్ వీడియోలో మీకు నేను ఏ వాషింగ్ మెషిన్ ని ఎలా యూజ్ చేసుకోవాలి, దాని యొక్క ఉపయోగాలు ఏంటి, దాని యొక్క ప్రాబ్లమ్స్ ఏంటి అనేవి మీకు తప్పకుండా చెప్పడానికి ట్రై చేస్తాను. ఇంకా ముందు మనము బట్టలు అనేవి వాష్ చేయడానికి తీసుకున్నప్పుడు వాటిలో కొన్ని చాలా కేర్ఫుల్గా వాష్ చేసుకోవాల్సినవి ఉంటాయి. అంటే వర్క్ ఉన్నవో లేదంటే కాస్ట్లీయర్వో, బాగా డిజైన్ ప్రింటెడ్ మెటీరియల్ ఉన్నవి, అలాంటి బట్టల్ని మనం మెషిన్లో వేస్తే అది కలర్ షేడ్ అయిపోయి ఆ వర్క్ అంతా ఊడిపోతుంది. కాబట్టి అలాంటివి వేలేమో. హెవీ వర్క్ ఉన్న డ్రెస్సులు కానీ క్లోత్స్ అయినా సెపరేట్గా పెట్టుకుని వాటిని మనం జాగ్రత్తగా హ్యాండ్ వాష్ చేసుకోవడము, విడిగా డ్రై వాష్ చేసుకోవడం అలాంటివి చేయాలి. ఇంకా మనం మెషిన్లో వేసుకోదగిన బట్టలు అనేవి ఒక పక్కకు వచ్చేస్తాయి. ఇప్పుడు మనము వాటిని యాజ్ ఇట్ ఈజ్ అలా మెషిన్లో వేసేస్తే దానికి తెలిసింది ఏంటి, ఓన్లీ నానబెట్టేసి ఉతికేసి జాడించేసి ఆరబెట్టేయడమే. అది జాగ్రత్తగా ఉతకాలా, మంచిగా రఫ్గా ఉతకాలని దానికి తెలియదు. మనం వేసే బట్టల్ని బట్టి, మనం మార్చుకునే ప్రోగ్రామింగ్ బట్టి దానికి తెలుస్తుంది అనమాట. అప్పుడు మనం ఏం చేయాలి, ప్రోగ్రామింగ్ ఎక్కువ ఇవ్వాలన్నా తక్కువ సేపు ఇవ్వాలన్నా కూడా ముందు మనం బట్టలను సెగ్రిగేట్ చేసుకోవాలి. లైక్ చిన్నవన్నీ ఒక పక్కన పెట్టుకోవాలి, పెద్ద బట్టలన్నీ ఒక పక్కన పెట్టుకోవాలి. చిన్నవి ఒక సెపరేట్ చేసి మనం పెద్ద క్లోత్స్ అన్ని ఒక పక్కకు చేశాక వీటిల్లోనే మళ్ళీ 2 పార్టిషన్స్ చేసుకోవాలి. చిన్న వాటిలో ఎక్కువ మురికున్నవి, కొంచెం ఇన్నర్ వేర్స్ అయినా లేదంటే పిల్లలు యూనిఫామ్ వేసుకున్న నిక్కర్స్, అంటే చిన్న సైజు ఉన్నవి ఎక్కువగా మురుకున్నవి ఒక పక్కకి, చిన్న సైజువి నార్మల్గా ఉన్నవి ఒక పక్కకి. పెద్ద వాటిల్లో కూడా ఎక్కువ మురుకున్నవి ఒక పక్కకి, తక్కువ మురుకున్నవి ఒక పక్కకి చేసుకుంటే మనకి 4 పార్టిషన్స్ వచ్చేస్తాయి. ఈ చిన్న బట్టల్ని వేసేటప్పుడు మనకి నార్మల్గా అవి మిగతా పెద్ద వాటిల్లో కలిసేసి చుట్టుకుపోయి సరిగ్గా క్లీన్ అవ్వవు. కాబట్టి మనకి లాండ్రీ బాస్కెట్స్ అని సూపర్ మార్కెట్స్లో ఈజీగా దొరుకుతాయి. వాటిలో ఈ చిన్న చిన్న వాటిని వేసేసి మనం అందులో బట్టల మెషిన్లో వేసేసామంటే అవి ఈజీగా రొటేట్ అవుతాయి. సో మనం సెపరేట్ చేసుకున్నాం. ఫస్ట్ సెపరేట్ చేసుకున్నాక కొన్ని జిప్పులు పెట్టాల్సినవి ఉంటాయి. అంటే హుక్స్లు ఉన్న వాటన్నిటికీ హుక్స్లు పెట్టుకోవాలి. అలాగే మనము చిన్న చిన్న ప్యాంటీ లైనర్స్ ఇలాంటివి ఏమైనా ఉంటే లాండ్రీ బాస్కెట్లోకి సర్దుకొని ఉంచుకోవాలి. మనము ప్యాంట్స్ జిప్స్ ఏమైనా ఉంటే జిప్స్ పెట్టేసుకోవడము, కొంచెం వాటిని బటన్ పెట్టేసేస్తే అవి మనకి రొటేట్ అయ్యేటప్పుడు బటన్స్ ఊడిపోకుండా ఉంటాయి అన్నమాట. సో ఇలాంటి చిన్న జాగ్రత్తలు తీసుకొని వేటికి అవి సెపరేట్ చేయాలి. ఇంకా సోక్ చేసుకునేటప్పుడు ఏంటంటే బట్టలు మనము ఒకసారి వేసాక అది ఆటోమేటిక్గా దాని టైమింగ్ అనేది అది తీసుకుంటుంది. సెమీ ఆటోమేటిక్ కాదండి, ఫుల్లీ ఆటోమేటిక్లో. అప్పుడు దాని అకార్డింగ్గా తీసుకున్న టైంకి వాటర్ లెవెల్ సెట్ చేసుకుంటుంది. కాబట్టి అంత వాటర్ లెవెల్కి సరిపోయే డిటర్జెంట్ వేయాలంటే చాలా పడుతుంది మనకి. సో మీరు కొంచెం మాన్యువల్గా అడ్జస్ట్ చేసుకోగలరు. అంటే మీకు కొద్దిగా ప్రోగ్రామింగ్ తెలిసి ఉంటే మీరు విడిగా బట్టలు నానబెట్టుకుని అందులో వేసి మీరు వేసిన బట్టలను బట్టి ఎంత వాటర్ లెవెల్ అనేది మీకు వాడేదాన్ని బట్టి తెలుస్తూ ఉంటుంది. సో కనీసం సగానికి వస్తే ఒక లెవెల్ పైకి వచ్చేలాగా వాటర్ లెవెల్ అడ్జస్ట్ చేసుకుని మీరు ప్రోగ్రామింగ్ చేసుకుంటే అవి బయట విడిగా బాగా నానుంటాయి కాబట్టి మురికి మంచిగా పోతుంది. ఇదొక జాగ్రత్త తీసుకోవచ్చు. లేదు మెషిన్లోనే మీరు తక్కువ వాటర్ లెవెల్ తీసుకొని మాన్యువల్గా సర్ఫ్ వేసి అందులోనే నానబెట్టుకొని తర్వాత అకార్డింగ్ టు ద క్లోత్స్ మీకు పావంతు ఉన్నాయా, సగాని వరకు ఉన్నాయా, పై వరకు ఉన్నాయా చూసుకుని దానిని బట్టి మీ వాటర్ లెవెల్ అడ్జస్ట్ చేసి వాషింగ్, రిన్సింగ్, స్పిన్నింగ్ అనేది మీరు ఇచ్చేసారంటే ఆరబెట్టేది అది చేసేస్తుంది. ఇది కొంచెం కొత్తగా ఉన్న వాళ్ళకి ముందు తెలియదండి, వీళ్ళు మాన్యువల్గా పెట్టుకోవడం చేసుకోవడం. వాళ్ళకి తెలిసింది ఏంటంటే ఈ డైరెక్ట్గా బట్టలు వేసేసి వాళ్ళు చెప్పినట్టుగా వాష్, రిన్స్, స్పిన్ అది ఆటోమేటిక్గా పెట్టేసి ఉంచుతారు ఒక మెయిన్ ఆప్షన్లో. మనకి వాషింగ్ మెషిన్లో డిఫరెంట్ ఆప్షన్స్ ఉంటాయి. డెలికేట్గా ఉతికేవి, హార్డ్గా బ్లాంకెట్స్ ఉతికేవి. ఈ ప్రోగ్రామింగ్ అన్ని తెలుసుకొని మీరు ఫస్ట్ మాన్యువల్గా కాకుండా అది చెప్పినట్టుగానే దాని సెట్టింగ్స్ ప్రకారం చేసుకోండి. మీరు వాడుతూ ఉంటే తప్పకుండా మీకు తర్వాత అర్థమైపోతుంది అనమాట.
మనము ఈ జిప్స్ ఇవన్నీ తీసుకున్న తర్వాత కలర్ షేడ్స్ ఉన్నవి కొన్ని క్లోత్స్ కూడా పక్కన పెట్టుకోవాలి. ఇందాక మనము మురికి ఉన్నవి మురికి లేనివి అని తీసుకున్నాము, కానీ కలర్ డార్క్ కలర్స్ ఉన్నవి కూడా పక్కన పెట్టేసేసి వైట్ కలర్స్ ఉన్నవి సెపరేట్ పెట్టుకుని నార్మల్గా విడిగా వేసుకోవాలి. ఈ మ్యాక్సిమం వైట్ కలర్ 1 or 2 ఉంటే వాటిని మనం విడిగా వాష్ చేసుకోవడమే బెటర్ అండి. లేదంటే ఏమవుతుందంటే అవి మిగతా ఏదైనా డార్క్ కలర్స్ ఉన్నా లేదంటే ఇంకేదైనా మురికి అనేది వచ్చినప్పుడు దీనికి వైట్ వాటికి పట్టేసి కొంచెం డల్ అయ్యే అవకాశం ఉంటుందన్నమాట. సో వైట్ క్లోత్స్ ఏమైనా రెగ్యులర్గా వచ్చి ఉంటే వాటన్నిటిని అలా ఒక 1 week వరకు ఉంచి ఒక ట్రిప్గా వేసుకోవడం కానీ, లేదంటే 1 or 2 డైలీ బేసిస్ ఉన్న వాటిని విడిగా వాష్ చేసుకోవడం కానీ చేసుకుంటూ ఉంటే, మెయిన్లీ కాటన్ అయితే ఇంకా కలర్ ఎక్కువగా పీల్చుకునే అవకాశం ఉంటుంది కాబట్టి వైట్ కలర్ క్లోత్స్ని మిగతా వాటితో వాష్ చేయడమే బెటర్. అండ్ డార్క్ కలర్ కొత్త క్లోత్స్ అసలు వేయకూడదు, అవి గంజి స్టార్చ్ ఉంటుంది కాబట్టి అది రిలీజ్ అయ్యి దానికి ఉన్న డై అంతా కూడా మిగతా బట్టలకు పట్టేస్తుంది. సో ఇలాంటి ముదురు రంగు వాటిని కూడా పక్కన పెట్టి మీరు కలర్డ్ ఉన్న బట్టలు వాష్ చేసుకునేటప్పుడు కొంచెం సాల్ట్ వేసుకున్నారంటే అవి కలర్స్ ఎక్కువ షేడ్ అయిపోకుండా జాగ్రత్త పడుతుంది. అండ్ లాస్ట్ రిన్స్లో వచ్చేటప్పుడు మీరు కొంచెం ఫ్యాబ్రిక్ సాఫ్ట్నర్ ఏదైనా కంఫర్ట్ లాంటివి ఏదైనా ఒకటి వేసుకున్నారంటే చివరి జాడించే టైంలో చూసుకొని మీకు ఒక ఆప్షన్ కూడా ఉంటుంది ఎక్కడ వేసుకోవాలనేది, అక్కడ వేసేసారంటే అది లాస్ట్ రిన్స్లో ఆటోమేటిక్గా తీసుకుంటుంది. లేదు మీది సెమీ ఆటోమేటిక్ అయితే మీరు చివరి జాడించుకునేటప్పుడు వాటిలో వేసేసారంటే అది తిప్పేస్తుంది కదా, చక్కగా మంచి స్మెల్ అనేవి ఉంటాయి. ఇంకా అదర్ టిప్స్ ఏంటంటే ఈ బట్టల్ని వేసేటప్పుడు కూడా వాటిని మనము రివర్స్ చేసి వేసుకోవాలండి. మామూలుగా ఉన్నవి యాజ్ ఇట్ ఈస్ కాకుండా రివర్స్ చేసి వేసుకోవడము, జిప్స్ ఉన్నవి క్లోజ్ చేసేసి, ఇంకా బాగా మురుకున్న వాటిని ముందుగానే మనం కొంచెం ప్రీ వాష్ చేయాలి. ముందుగా వాష్ చేసి కాస్త దానికి సబ్బు ఎక్కువ బాగా పిల్లలు వైట్ డ్రెస్ ఏదైనా మురికి చేసిన వాటి బాగా ఉన్నాయనుకోండి, మెషిన్లో వేస్తే అవి ఆటోమేటిక్గా పోవు. ముందుగా మీరు కొంచెం బాగా దానికి విడిగా సబ్బు పెట్టేసేసి నానబెట్టి ఉంచి మెషిన్ స్టార్ట్ అయ్యేటప్పుడు దాంట్లో ఇది వేసేసారంటే ఆ స్టెయిన్స్ అనేవి ఈజీగా పోతాయి. సో బాగా మురుకున్న వాటికి ప్రీ వాష్ చేయడం కంపల్సరీ. ఇంకా ఇవి వాష్ చేసేటప్పుడు మనం ఒక అల్యూమినియం ఫాయిల్ మీరు యూజ్ చేసిందైనా లేదంటే ఇంట్లో ఉన్న ఫాయిల్ అయినా సరే ఫోల్డ్ చేసి ఒక బాల్ లాగా చేసేసి దాన్ని మీరు వాషింగ్ మెషిన్లో వేసేసి దాన్ని రెగ్యులర్గా వాడుకోవచ్చండి. అదేమి ఇదైపోదు కాబట్టి దాన్ని వేస్తే అది బట్టల మధ్యలో మనకు ఒక స్క్రబ్బింగ్ లాగా పనిచేసి కొంచెం మురికి తీసేసేయడానికి చాలా బాగా హెల్ప్ అవుతుంది. ఈ టిప్ కూడా మీరు ట్రై చేయొచ్చు మురికి బాగా పోవడానికి. ఇంకా బట్టలు డ్రై చేసేటప్పుడు కూడా ఎక్కువసేపు లేకుండా తక్కువ టైం ఉండేలాగా చూసుకోండి. సో దట్ ఏమవుతుందంటే ఎక్కువసేపు డ్రైయింగ్ ఉంటే అవి బాగా ముడతలు ఎక్కువ వచ్చేస్తాయి కాబట్టి ముడతలు ఎక్కువ లేకుండా మీరు తక్కువ టైం అనేది సెట్ చేసుకుంటే మాన్యువల్గా తొందరగా ఆరకపోయినా కూడా మనం విడిగా మన క్లైమేట్కి త్వరగానే ఆరిపోతాయి కాబట్టి అందులోనే ఎక్కువ టైం డిపెండ్ అవ్వకుండా అదర్ దాన్ వింటర్స్ చలికాలంలో తప్పి వర్షాకాలంలో తప్పించి కొంచెం మనం అదర్ టైమింగ్స్లో తక్కువ టైం తీసుకుంటే బట్టలు అనేవి ఎక్కువ మడతలు పడకుండా ఉంటాయి. ఇవండి ఈ చిన్న చిన్న జాగ్రత్తలు తీసుకొని మీరు బట్టలు అనేవి వాషింగ్ మెషిన్లో వేసుకుంటే అవి పాడవకుండా మురికిగా ఉన్నవి కూడా చక్కగా క్లీన్ అయిపోతాయి. ఇంకా కొన్ని నేను మాన్యువల్గా యూజ్ చేసే టిప్స్ చెప్తాను. ఇవి స్టాండర్డ్ టిప్స్ మీకు చెప్పినవి. నాకు తెలిసి నేను అర్థం చేసుకొని మాడిఫై చేసుకుని వాడుకుంటున్న కొన్ని టిప్స్ వినాలంటే ఈ వీడియోని కంటిన్యూ చేయండి. సో నేను ఎలా క్లీన్ చేస్తానంటే బట్టల్ని వాషింగ్ మెషిన్లో ఫస్ట్ వాటర్ లెవెల్ కొంచెం తీసుకొని దాంట్లో సర్ఫ్ వేసి అది రొటేట్ అయిన తర్వాత దాంట్లో బట్టలు ఎక్కువగా మురికినవి, ఇప్పుడు మీకు ఇందాక చెప్పినట్టుగా లైట్గా చిన్నవి మురికి తక్కువగా ఉన్నవి, చిన్నవి పెద్దవి, మురికి ఎక్కువగా ఉన్నవి, చిన్నవి పెద్దవి అట్లా ఉంటాయి కదా, వాటిల్లో మురికి తక్కువ ఉన్న వాటికి కాస్త తక్కువ సర్ఫ్ తీసుకొని వాటిలో తిరిగిన తర్వాత ఇవి ముందు పెట్టేసి కాస్త లైట్గా ఉన్న వాటిని పైన పెట్టి వదిలేస్తాను. ఒక 15 minutes హాఫ్ అన్ అవర్ అట్లా అయిన తర్వాత మాన్యువల్గా నేను ఎంతసేపు వాష్ చేయాలి, ఎంతసేపు అది దాంట్లో సోక్ చేసుకునే నానబెట్టుకునే టైమింగ్ ఉన్నా కూడా నేను దాంట్లో డిపెండ్ అవ్వను. ఎందుకంటే అంతసేపు మెషిన్ ఆన్లో ఉంటే కరెంట్ ఎక్కువ కాలుతుంది కాబట్టి నేను ఆ ఆప్షన్కి వెళ్ళకుండా విడిగా నేను పెట్టేసి పవర్ ఆఫ్ చేసేస్తాను. ఒక హాఫ్ అన్ అవర్ తర్వాత వెళ్ళి ఎంతసేపు వాష్ చేయాలి, ఎన్నిసార్లు జాడించాలి, ఎంతసేపు ఆరిపెట్టాలి, ఎప్పుడు 1 నిమిషం మీద పెడతానండి నేను ఆరిపెట్టుకోవడము. మన క్లైమేట్కి ఈజీగా ఆరిపోతాయి కాబట్టి కరెంట్ వేస్ట్ అవ్వదు, సో పని కూడా త్వరగా అయిపోతుంది. ఇలా చేసుకుంటాను. ఆ ట్రిప్ అయిపోయిన తర్వాత నెక్స్ట్ వచ్చేసి ఈ ఎక్కువ మురుకున్న వాటికి కొంచెం సర్ఫ్ ఎక్కువ వేస్తాను. ఇందాక వేసిన లోడ్కి తక్కువ సర్ఫ్ వేసాను, ఇప్పుడు వేసే లోడ్కి కొద్దిగా ఎక్కువ సర్ఫ్ వేస్తాను అనమాట. వేసిన తర్వాత బట్టల్ని నేను ఎక్కువ మురుకున్న వాటిని ఫస్ట్ ఆ నీళ్ళలో పెట్టేసి పైన కొంచెం ఓ మాదిరిగా ఉన్న వాటిని పైన వేసి సాధ్యమైనంత వరకు డింప్ చేయడానికి ట్రై చేస్తాను. అది అయిపోయిన తర్వాత వాటిని కూడా వాష్ చేసేస్తాను. అంటే టైమింగ్ ఎంత ఇచ్చేసానంటే వాష్ అయిపోతే డ్రై చేసుకుంటాను. ఇంకా కొన్ని బట్టలు ఉంటాయి లైక్ మనము లైట్గా ఉన్న లుంగీలు కానీ లేదంటే జస్ట్ టవల్స్ కూడా ప్రతిరోజు ఏ రోజుకి ఆ రోజు వాష్ చేసుకోవాలనుకుంటే వాటికి సర్ఫ్ వాషింగ్ రిన్సింగ్ అని ఇవ్వకుండా జస్ట్ వాష్
స్పిన్ ఇచ్చేస్తాను. అంటే వాష్ టైం ఇంతసేపు తిరగాలి, జాడీ చేసేయాలి. అవి ఏంటంటే ప్రతిరోజు ఉతుకుంటాం కాబట్టి ప్రతిసారి సర్ఫ్లో పెట్టాల్సిన అవసరం లేదు. లుంగీలు అవి కూడా ప్లెయిన్గా తక్కువగా ఉంటాయి కాబట్టి అవి అంతసేపు వాష్ అయ్యి రిన్స్ అయ్యి స్పిన్ అయ్యి అవ్వాల్సిన అవసరం లేదు. కాబట్టి అలాంటి లైట్ అన్నీ కూడా ఒక సెట్ లాగా ఎప్పుడన్నా ఎక్కువ వస్తాయి అంటే 2 days ఎప్పుడన్నా బద్దకిస్తే అవన్నీ ఒక డిఫరెంట్గా మనకి లైట్గా ఉన్నవన్నీ ఉంటాయి. కాబట్టి వీటిని ఈ ప్రాసెస్ అంతా పెట్టకుండా జస్ట్ నేను వాష్ చేసి స్పిన్ పెట్టేస్తాను. కొంచెం కంఫర్ట్ వేసేస్తాను. మనం సర్ఫ్ వేయం కాబట్టి అవి కొద్దిగా మంచి స్మెల్ రావడానికి ఇబ్బంది లేకుండా మనకి ఒట్టి ప్లెయిన్ వాటర్తో వాష్ అవుతాయి కాబట్టి కాస్త ఫ్యాబ్రిక్ సాఫ్ట్నర్ యాడ్ చేస్తాను. డ్రై చేసేసుకుని ఆరపెట్టేసుకుంటాను. పని తేలిక అయిపోతుంది. సో నేనైతే ఈ విధంగా మాడిఫై చేసి వాష్ చేసుకుంటానండి. హోప్ మీ అందరికీ టిప్స్ యూస్ఫుల్ అయ్యాను అనుకుంటున్నాను. నచ్చితే లైక్ చేసి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకొక మంచి వీడియోతో మళ్ళీ మిమ్మల్ని నెక్స్ట్ వీడియోలో మీట్ అవుతాను. బాయ్ బాయ్.